เฮ้ย พูดว่ามันเอาฟ้าเอาฝนอีหลีอีหลอพี่น้องเอ้ย สวัสดีค่ะ สวัสดีตอนบ่ายจ้าทุกคน มื้อนี้ก็แทบสิบ่ได้ถ่ายโครงถ่ายคลิปเลยจ้า ไปมา พากันไปปากซองมา หนทางคืออยากตายเนี่ย โพดโพ คันบ่จำเป็นบ่ต้องออกเฮือนไปปากซองจ้า โพดโพว่าหนทางเจ็บเบิด มาบ้านตุ้ยๆ แล้วพี่น้อง ตอนนี้แต่ช่วงเพิ่นพากันไปหาเห็ดอยู่ค่ะ ว่ากำลังมา วันนี้เรานัดกันชุมนุมอยู่ที่บ้านตุ้ยๆ นี่แหละพี่น้อง เพราะว่ามีพี่ใจดีเลี้ยงกุ้งเลี้ยงปลาหมึกทีมงานของเฮาเนาะ ก็เลยว่า อ่ะ นัดกันกินมื้อนี้ซะ แลงๆ ผัดบ่าวเสือว่าให้ไปกินย่างเป็ดย่างเปิดอยู่พุ้น เพราะว่ามื้ออื่นเพิ่นสิเมือแล้วนะพี่น้อง เพิ่นก็เลยว่าไปนั่งซุมแซวกันแหน่มื้อแลง แต่ว่าสำหรับทีมงานเฮาทางนี้กะกินมื้อนี้ซะ กุ้งนะคะ กินอาหารทะเลนะคะ มื้อนี้แต่ว่าเพิ่นไปหาเห็ดบ่ได้ ไม่เป็นไร มากินกุ้งแล้วกัน ตอนนี้สั่งเขากำลังสิมาส่งให้พี่น้องอยู่บ้านหนองบัวพุ้น สั่งกุ้ง สั่งปลาหมึก แล้วก็จะย่าง จะตำก็แล้วแต่ แล้วก็สั่งอันนั้นนำ สบายนงสบายนางด้วย ใส่แล้วบ่มาแล้ว ยังบ่เห็นบ่สอดอยู่ มันเป็นลมหรือบ่ ถ้าพวกนางมาสักกันพี่น้องเอ้ย เห็ดปวกมาส่งบ่ เป็ด ก็นึกว่าจะสิมาฮอดอะไรก่อน ว่านะเธอ 250 ใช่ไหม เออ อันนี้คือเป็ดที่บ่าวเสือสั่งพี่น้อง บ่าวแขกเพิ่นมาส่งให้ เพราะว่ามันคั่วเลยสำบาย เฮาไปเฮาก็บ่ต้องคั่วเลย ขอบ่มีทอนเลยเจ๊ ฮะ ขอบ่มีทอนครับ เอาไป 200 ถ้าไม่มีทอนก็เอาไปแค่ 200 จ้ะ ไม่มีทอนได้ไง เป็นพ่อค้าอันดับหนึ่งของบ้านคืมสว่างนะ ว้าวไป เออ พ่อค้าอันดับหนึ่งบ้านคืมสว่างไม่มีตังค์ทอน ขอบใจหลาย ๆ สิพาเมือแหละ เออ จะไปส่งบักแก้ม ไปกรุงเทพ เอาตัวนั้นน่ะ เออ คือจะไปกรุงเทพ ไปเฮ็ดงานหยัง ไปเฮ็ดงานอันกายน้ำกายในนี่แหละ ปาดเบิ่งแหน่ เงินน่ะบ่ได้อึดตายอยาก สิส่งลูกไปทำงานกรุงเทพอีกแล้วพี่น้อง มึงไปกับหมู่บ่ มึงไปกับไผ ไปคนเดียว จะลงไปส่งฮอดหม่องมาแล้วแหละ เจ้าน่ะได้ เออ มีพาสปอร์ตบ่ เออ ไปส่งฮอดหม่องบ่ โอ้ย ทีมงานหาเห็ดเด็กกะโพดโพ โตจะอ่อนเด้ โอ้ ได้สองตา ตาไม้ไผ่ โพดโพ ไปจักดอก ไปปุ๊ บ ฮอดเถอะ เกียร์มาแบบนี้ ย่างบ่ คือย่าง ย่าง เออ ก็ดี ก็ได้ นี่ได้สองดอกหนึ่ง เมื่อวานเฮาก็ได้ส่ำนี้แล้ว อุ้ย งามเลยเนาะ เห็ดเผิ่งอันนี้กำลัง วานเฮาก็ได้ประมาณนี้แล้ว หาแถวหม่องเก่านะ แถวหม่องเก่าน่ะบ่ทันครับ เอา ก็หาเลาะไปแถวบ้านนอก ได้ส่ำเฮาเมื่อวานแล้วเหรอ หากว่าปวดหัวหมวกเก่าคือมี คือมี เป็นจั่งใด ไปอย่างเดียว ว่าจะรู้ลูกรู้ลีนะ อีหยังอีกเลย เลยเวลาแล้วมันแนวนี้ หากว่า แม่น คือเฮาคือกันแหละ เฮาบ่ไหวแล้ว เฮาต้องนอน เอาค่อยมาแต่ว่า แล้วได้ให้น้ำบ่ ได้ข้าวน้ำบ่ บ่ทันได้เข้า ท้องอ่อนๆ ท้องอ่อนๆ กับ ตัวนี้ได้ตาหยัง คันมีรอบสองเขายันได้เข้า กระตา กระตาซื่อๆ อันนี้ฮะ ผูกผักติ้วมาแกงใส่นะ พอเรียบร้อย เอาดอกไม้ด้วยแหละ กล้วยมา อันนี้ได้อยู่ใช้แต่สองดอก จักสิว่าอยู่ไสเฮ้ย มันคือมีแต่สอง ใครอยู่มันยังมามีคู่ ใครมื้อไหนเห็ดละโงกดอกเดียวโคโวอยู่ ใช้ละสองเลยค่ะ ยังบ่ทันฮอด แกเก้าแล้วเนาะ ไปใต้จะเห็นติดกองขี้ เอา แล้วตุ้ยเห็นรอบ ไปหาเห็ดผัดเหยียบขี้บ่ แล้วตุ้ยเห็น รอบก่อน พ่นดวงดีผัดไปขี้ปะทะพ่อเห็ด ก็นั่นลบไปอยากเห็นน้ำเพิ่นไปไปเจอ จนโจ้อยู่แล้วบ่ ขี้แล้วแหละ งามเนาะ ได้กินอยู่ บ่ กระสือมเด้ เขานั่งอยู่พี่เขายังได้กิน มันเป็นโควิดหรือเปล่า ดอกกระดานผี บ่แม่นเป็นโควิดหรอวะ กล้วยไม้ป่า ดอกกระดานผี ดอกกล้วยไม้ป่า งามเนาะ ดอกแบบนี้ เอาอีหลีแต่อยากได้เอาไปปลูกกับบ่าวเอื้อยอยู่เฮือน มันก็มีหลายแนวเลยเนาะ มีหลายสายพันธุ์ อันนี้เป็นสีม่วง อีกตัวหนึ่งก็สีม่วงน้ำเหมือนกัน สวยงามนะจ๊ะ ชมพูน้ำ มันหายากอยู่ได้อยู่บ้านเดียว อยู่บ้านเฮากะ จักบ่มีต้นไม้ อ้า แม่นางสองเพิ่นยังบ่ซอดอยู่ แต่เขาสิมาส่งฮอดจักโมง เดี๋ยวนี้กุ้งปลาหมึกก็ได้ จะมาย่างกินกันนะคะ เพื่อนใหม่จังดี หรอ หน้าบ้านนะ โอ้ย อ้าว มื้อนี้เราคือได้กุ้งบ่ ฮะ มื้อนี้เราคือ ฮะ แน่ สิกินยายใส่หยัง หมายความว่าอะไร แจ่วเบิดเฮามีหยังตำบ่ วันอังคาร เราคือได้กุ้ง ค่าใช้จ่ายเท่าไหร่ 2,000 แค่เนี้ยไม่ถึงพัน แถมมา 40 แท้ก็เอามาให้มันฮอดพันซะ นี่บ่ ของน้ำจิ้มบ่ได้ แท้ก็เอามาให้มันฮอด กินกับหยัง กินกับแจ่วปลาแดก เออ 1,000 พอดีว่าสิ ค่ะ ได้น้อย เห็ดเผาะ พอได้ซื้อ ได้เห็ดเผาะ เอาบ่เห็ดอีกแหละ น่าสิงามมาก เป็นนางหาย ฮะ แม่นางบ่พอ อันนี้เราจะมากินกุ้งกันนะเจ๊ทุกคน กุ้งก็ 2 โล ปลาหมึกก็ 2 โล ผ้าขี้ริ้ว ผ้าขี้ริ้วก็โลนึง เอาไปตำใส่กันกับกุ้ง ตำเบิดหาง เครื่องเราล่ะ อ๋อ เขาก็ลวกกินต้มกินก็แล้วแต่ บอก บ่มีมะนาว บ่ ตำแต่ผ้าขี้ริ้วนั่นก็จบ เฮ้ย คนละผ้าขี้ริ้ว ยองงัวนะ สบายนาง สบายนาง เออ เพิ่งแต่ผ้าขี้ริ้ว ตำสบายนาง ปลาหมึกก็ว่า 2 กิโลจ้า แล้วก็กุ้งก็ ตำสบายนาง สบายนาง ตำแต่สบายนาง อันนี้ 900 กว่าบาท ตำเผ็ดๆ แล้วพี่เพิ่นว่า สบายนาง ไม่ใส่ ซื้อก่อน บ่ได้มีผู้เข้ากล้องอยู่คนละที่เพิ่น เอาเหอะเนาะ อั้งเด้ กุ้งก็อยู่พู้น เพิ่นก็นั่งอยู่พู้น หมู่ก็อยู่พี้ เอาเฮ็ดได้ไส ไม่ใช่รีซบเมื่อ เออ ตกลงแล้ว อันนี้คือขอบคุณพี่แอ๋วนะจ๊ะ เลี้ยงทีมงานของพวกเรานะคะ พวกทีมงานของพวกเราก็คือฝั่งทางนี้นะคะ เอาน้ำ เอื้ออาดน้ำตุ้ยตุ้ย จ้า ซีรีโอนะคะ พี่น้องคะ เพิ่นว่าให้เลี้ยงอันกุ้งปลาหมึก แล้วก็เอาเบียร์ให้ตุ้ยตุ้ยกินด้วย จะได้มีแรงไปเดินป่า นางไปมาแล้ว นางไปมาแล้วมื้อนี้นะพี่น้อง แต่ว่าเจ๊ซีมาบ่ทัน ไปปากซองแล้วก็บ่ได้ไปหาเพิ่นค่ะ นี่ค่ะ อันนี้คือผลงานของพวกเพิ่นสี่คน เฮ็ดเผาะ ไปจนสิฮอดสามท่อ คุณนะ อีหลีนั่นน่ะแม่นเห็ดอ่อน เฮ้ย ตัวจำได้มองอันมองเฮาไปกินกุ้งอยู่หั่นนะ เออ นั่นแหละ นี่แล้วเราก็จะมาย่าง สิสลบ ลวกตำอะไรก็แล้วแต่ น้ำ อยากเห็นแต่ว่า เออ เจ้าคือบ่อันน่ะ กินมีดอก ฝากมาซื้อมักเล่นมานำเลย ที่แรกน่ะสั่งแจ่วน้ำจิ้มน้ำเพิ่นน้ำใด คันเฮามีพริกยังมาเฮามาตำเอง รถ รถตลาดน้อยก็บ่ผ่านบ่เพิ่น บ่มา บ่เห็นเดี๋ยวนี้นะ เดี๋ยวให้ ก็บ่เห็น เดี๋ยวให้อาโทษ นั่นนาง เฮ้ย นางอัน ผัวโตอันโดยๆเนี่ยบ่เห็นจักเทื่อ บ่แม่นรวยหรือบ่ แม่นรวย หรือบ่มาขายตลาดน้อยบ่ ไป ผัวอา คนที่ อ๋อ ตลาดท่า โดยๆ โดยๆนั่นดิ ละวันข้าววันน้ำบ่จ้า เขาก็อยู่กับเมียใหญ่เขาเลยเนาะ ก็สิไป บ่เจออีกแล้ว ค่อยบอกว่า ไม่ ไปสิมา โอ้ บ่ เห็ดสั่งเลย ให้กิน ไม้ ไม้ต้นนั่น เออ เอามาให้สิแล้วเนี่ยอีน้อยเมนเด้ กันให้ อ่ะอ่ะ กันฮัดกันให้บ่กันฮัดกันให้ ปาด สีดให้แน่ ช่วงนี้ปากมิ้นเหลือเกิน เอามาหวีน่ะกะ หวีเฮาน่ะเอามา มันปากมัน และตุ้ยไปแอวผู้บ่าวในป่ามันยังบ่ได้เห็นนะ ผู้บ่าวนี่ ไม่ฉีดบ่ บ่จ้อย มา ไม่ได้ไปพ้อเขา มึงฉีดอะไร มันไปจอดหาเห็ด กับปลดล็อกแหละ โอ้ย โอ้ มันไปนอกกอกนะแต่ โอ้ยจะเป็นบ้านเนาะ นั่นแหละแต่โพโลนโพโลนกูบอกว่า เออ ใส่แต่หินส้ม บอกว่าซื้ออันนี้ไปใส่แน่ ยังใส่แล้วหินส้ม นะ กูบ่เคยใช้อันนี้ กูใช้แต่อันสีชมพูของผู้หญิงน่ะ มันหอม เออ โอ้ยเฮ้ย ไปป่ามา มาสีดสปริงพี่น้องเอ้ย มาแท้สีดแต่ตอนอยู่ป่าพุ้นแล้วยุงจังบ่กัด เอ้า อ่านโทรหาเราดูละตุ้ยนะ มันโทรบ่ติด ฉันโทรหาแหละ บ่แม่นผู้ชายกุ้งเซิงอยู่ป่าล่ะบ่กันอันนี้นะ โทรเบอร์นะ แม่นเราเป็นโรคในป่าบ่ คุณมาได้จากที่ไหน หวีเฮาอันนี้ หวีเฮา หวีเฮา โทรล่าเบอร์นั่น หวีเฮาให้ โทรเบอร์เรานั่น ความเย็นจนว่า มีผมก็ได้ โทษ โทษ นางทูนว่านั่นนี่ มึงมีหยังเครื่องตำน้ำ มันมักใส่ อันนี้บ่ ยาวๆเนาะ มากินกุ้ง พวกให้ต้มน้ำ กลาง บ่แม่นว่ากลางคืนนั้น โทรหาอีทูนมาจัดการ มาแล้วตุ้ยนะ เฮ็ดน้ำจิ้มน้ำจ้ำ สรุปนางย่างไปผู้เดียวบ่ ในทีมงานก็สิมีเด็กๆ หน่อยนำแหละพี่น้อง แม่ชวนมันก็ได้เรื่องเพิ่นว่า เด็กๆ สองสามตัว อุ้ย เว้าเป็นตัว แล้วก็ผู้เฒ่าสาม สี่ ห้า หก เจ็ดตัว มันจะเขาสิว่างหรือบ่ แน่ ขายแล้วประตูน่ะ เป็ดนั่น นั่นอยากฝากใส่ตู้ไว้ให้แน่ เพราะว่านี่ลุยนะ กินตัวนี้หา หากมันน่ะ ค่ำผู้ค่ำๆ ก็สิไปนั่งซุมแซวกับบ่าวเสืออำมาลาอยู่บ้านบ่ได้ไปน้อง มื้ออื่นเพิ่นว่าเมือแต่เช้ามาลิ้นนำแน่ มื้ออื่นก็เมือแล้วบ่ได้เห็นหน้ากันแล้ว เพิ่นว่ามาส่งแน่ เพิ่นก็เมือแต่เช้า แต่ว่ามื้อนี้เพิ่นพากันไปเพล เพิ่นว่าไปเพลอยู่คุ้มคำพา เจี๊ยบเจี๊ยบเฮ็ดเซนเพิ่น ฮะ มอม มอมอะไร เดี๋ยวเช้าข่อยก็เก่งๆ แน่ เบิ่งสิโทรหาอีเฒ่านี่ คันมาแล้วก็ไปทางนี้เลย ตื่นแล้วบ่ โทรนางเฒ่ามากินกุ้งกินแจ่วนำเลย ก็ปัดไปแล้วก็ไปทางนี้เลย ฮับอยู่บ่ แล้วปิดเครื่องบ่ เฮ็ดอยู่นะคะ ต้องโทรข้างนาง คันแชทแล้วนางบ่อ่าน ฮัลโหล อยู่ไส เจอ เจอน้องอยู่ไส มากินกุ้งกินหมึกอยู่บ้านนาหว้าพี้ แล้วมื้อแลงแล้วก็ไปบ้านอำมาลาทางนี้เลย อ๋อ เพราะว่ามีเอฟซีเลี้ยง โอเค มาแล้วก็มื้อแลงก็ไปกินเป็ดบ้านอำมาลาเลย บ่าวเสือให้ไปนั่งซุมแซวส่งเพิ่น โอเค กูกำลังอาบน้ำแล้วจะสิไป จ้า ไปไว้เด้อ ผู้บ่าวน้อยรออยู่นี่ ล้างกระดูกมันสะอาดสะอาด ทีนี้กูละปวดขาปวด มึง จะไปโยคะอยู่ไส ผู้ใดไปโยคะ บ่ อยู่กับสู้นี่แหละว่าสู้ระเบิด โอ้ย เจ้าน่ะกินน้อยเดียวนะ เออ บัดผู้สิเมือเจ้าห้องก็ลุกมากิน อย่ามาเว้า เพราะว่ากินหน่อยเดียวเด้อ ก็กินหน่อย แตกน้ำกันกินหน่อยเดียว เอ้า ก็เก่งเนาะ คนสะหวันก็บ่อยากยอมแพ้คนไทเวียง ก็มอมคนไทเวียง แต่ว่าจน ความจังไร มื้อแลง มื้อแลงไปมอมเพิ่นใหม่ ว่าเฮาเห็นอยู่ เฮาก็ว่า ไปมอมเฮ็ดให้ยามมัน ไปมอมให้เพิ่นเมาแล้วเพิ่นเข้าไปนอนห้อง แล้วก็ปิดประตูล็อก ยามมาไล่นอนนอกคือเก่า ยกล้อนี่แหละ แล้วก็ลงข้างทาง เออ เออ ฟ้าวมา นี่เขาก็มาส่งนี่แหละ พอดี จ้า เอ้า พี่น้อง ตามคลิปหน้าก็แล้วกันค่ะ คลิปนี้เราก็นั่งเว้าจ๋าที่โจ้ยนะคะ ก่อนอื่นขอขอบคุณพี่แอลด้วยจ้า ที่เลี้ยงปลาหมึกกุ้งทีมงานของเราให้มีแรงเดินป่าหาเห็ดหาหอนนะจ๊ะ พี่น้องค่ะ ขอบคุณหลายๆ ค่ะ ขอให้เอื้อยอยู่ดีมีแรง สุขภาพแข็งแรง ร่ำรวย ร่ำรวย ตลอดปีตลอดไป น้องใหม่ น้องใหม่ ฝากช่องเบา เบาน้ำน้ำเด้อ ฝาก เมื่อยฝาก ฝากแล้วบ่มีเอาไปเอาคืน